같이 보니까 심심해서 실시간 켰어요. 그쵸? 앞으로 자주 켤게요. 모두 안녕하세요. 토롱이 언니 왜 부계로 왔어? 본계는? 헐, 언제? 응, 그 놀이터로 다시 가봐야 하는 거 아니야? 네, 그건 왜요? 네, 제가요? 언니 지금 설마 나 의심하는 거야? 아니, 그건 언니가 샀으니까 축하해준 거고. 뚜루루야, 고마워. 언니, 증거도 없이 나 의심하는 거 너무한 거 아니야? 이거 캡 해놨으니까 각오하지나 마. 꼬꼬님 그런가요? 제가 이번에 새로운 필터 어플을 찾아서. 아니, 내가 안 훔쳤다니까? 슬라임 덕후님 아까 저 의심했죠? 제가 아니면 어떠실 거예요? 네, 후회나 하지 마세요. 내 집 쪽에 있는 놀이터겠지. 그래 와봐. 어차피 우리 집 아니니까. 내가 뭘 했어? 놀이터랬지? 반박이시고 저격 신고합니다. 반박이시라고요. 이제 와서 친한 척하지 마세요. 슬라임 덕후님, 아까 제가 조건 걸었죠? 만약 제가 아니라면 그쪽은 개색한다고요.